어떻게 될지 정말 기대가 네 되는데요. 진짜 갑니다. 야, 내 거야. 야, 우리 셋 중에 한 명 골라야 된다 이거. 자, 일단 벌칙 공개합니다. 벌칙 어떤 벌칙이죠? 랜더스에게 불구가 야, 뭐야? 너한테 선택권을 줄게. 3명한테 할래, 1명한테 할래. 너 뭐가 좋아? 안 하면 안 돼요. 안 돼. 너. 야 빨리 해, 빨리. 우리 엔딩까지 해야 돼. 시간이 없어. 아 나도 싫어. 너희가 손을 보고 나는 지금 내가 더 싫어 내가. 내가 더 싫어. 자, 야 받자. 죄인은 죄값을 받으라. 지금 빨리 벌칙 빨리 시간 없어요. 스포츠 끝도 안 보여. 쪽소리 나네, 쪽소리 나네. 클로즈 많이 붙어주세요. 쪽소리 나네. 소통이 하면 안 돼. 안돼 빨리 하세요. 엔딩 되죠. 빨리 하세요. 자, 2. 도쳐. 정신 차려.